ކޮވިޑް-19އާ ދެކޮޅަށް ކާމިޔާބު ވެކްސިނެއް އުފެއްދިއްޖެނަމަ، އެ ވެކްސިނެއް ރާއްޖޭގެ ރައްޔިތުންނާ ހަމަޔަށް ގެނެސްދޭނެ ކަމަށް ސަރުކާރުން އައީ ތަކުރާރުކޮށް ބުނަމުން. ކޮވިޑް-19އާ ދެކޮޅަށް ދުނިޔޭގެ އެކި ގައުމުތަކުން ވެކްސިން އުފެއްދުމަށް ގިނަ މަސައްކަތްތަކެއްކޮށް، މިއަދު ކާމިޔާބު ވެކްސިންތަކެއް ވެސް މިވަނީ ހޯދާފަ. އެކި ގައުމުތަކުން ރައްޔިތުންނަށް ވެކްސިން ޖަހަން ފަށާފައިވާއިރު، ރާއްޖެއާ ހިސާބަށް ވެސް ވެކްސިން އަންނަން ދެން މާގިނަ ދުވަހެއް ނެތް. ރާއްޖެއިން އަތްފުނާ އަޅައިގެން އެންމެ ރަނގަޅު ވެކްސިނެއްގެ ގޮތުގަ ދެކުނީ، ސިންގަޕޫރުގެ އެސްޓްރާޒެނިކާއާ އިނގިރޭސިވިލާތުގެ އޮކްސްފޯޑުން ގުޅިގެން ތައްޔާރުކުރި ވެކްސިން. މި ވެކްސިނަށް ބަލާއިރު، މީ ހެދުނު ދިރާސާތަކުން ވެސް ކޮވިޑާ ދެކޮޅަށް ރަނގަޅަށް މަސައްކަތް ކުރާ ވެކްސިނެއް ކަމަށް ދައްކާފައިވޭ. މި މަހުގެ 26 ވަނަ ދުވަހު މި ވެކްސިންގެ ފުރަތަމަ ބެޗް ރާއްޖެއަށް ގެނެވޭނެ ކަމަށް ހެލްތް އިމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރު، އެޗްއީއޯސީ، އިން މައުލޫމާތުދޭ. ގާތްގަނޑަކަށް އަހަރު ދުވަހުގެ އިންތިޒާރެއްގެ ނިމުން އަންނަން އަދި ހަފްތާއެއްހާ ދުވަސް އެބައޮތް. 4 ލައްކައެއްހާ މީހުންގެ އާބާދީ އޮންނަ މި ކުޑަކުޑަ ރާއްޖެއަށް ވެކްސިން ގެނައުމަށް ސަރުކާރުން ބޭރުގެ އެކި ދޮރުތަކުގަ ދަނީ ޓަކިޖަހަމުން. ކޯވެކްސް ފެސިލިޓީގެ ދަށުން ރާއްޖޭގެ އާބާދީގެ 20% ވެކްސިން ލިބޭނެ ކަމުގެ އުފާވެރި ހަބަރު ހިއްސާކުރިއިރު، އިތުރު ގޮތްގޮތަށް ބާކީ 80% ވެކްސިން ލިބޭނެ ކަމަށް އެޗްއީއޯސީން މައުލޫމާތުދޭ. ތަފާތު އެކި އެހީތަކުގަ މި ވެކްސިން ހޯދުމަށް މަސައްކަތް ކުރަމުން އަންނައިރު، ވެކްސިން ގެނައުމަށް ހިނގާނެ ސީދާ ހަރަދު މިއަދާ ހަމަޔަށްވެސް ސާފެއް ނުވޭ. މުޅި ދުނިޔެ އިންތިޒާރު ކުރަމުން އައި މި ވެކްސިން ހޯދުމަށް ގައުމުތައް ކިއުގަ ތިބިއިރު، ކާމިޔާބު ވެކްސިނެއް ފަސޭހަ ގޮތަށް ލިބުމަކީ ނާދިރު ކަމެއް. ގައުމުތަކުގެ ޑިމާންޑް ބޮޑުވެފައިވާތީ ރާއްޖެއަށްވެސް މި ވެކްސިން ލިބޭނީ އެކި ބެޗު ބެޗުން. އެހެން ނަމަވެސް، ދިވެހި ސަރުކާރުން އެކި ގައުމުތަކުގަ އެހީތެރިކަމަށް އެދި އަތްދިއްކުރަމުން އަންނައިރު، މި ރާއްޖޭގަވެސް މިކަމަށް އެހީތެރިވާން ޖެހޭ ބަޔަކު އެބަތިބި. އެއީ ރާއްޖޭގެ ރީތިކަން ވިއްކައިގެން އަމިއްލަ ޖީބަށް ބަރުކުރަމުން މިއަންނަ ރިސޯޓްތަކުގެ ވެރިން. ރާއްޖޭގެ ފަތުރުވެރިކަމަށް 47 އަހަރު ފުރުނުއިރު، ރިސޯޓްތަކުގެ ވެރިންކަމުގަ ވިދާޅުވެ، ޑޮލަރުން ޖީބާ ތިޖޫރިތަކާ ކަޅު ދަބަސްތައް ފުރި ބޭފުޅުންނަށް މިއަދު ދިވެހި ރައްޔިތުންނަށް ވެކްސިން ފޯރުކޮށްދިނުން ލާޒިމް ނުވަނީ ކީއްވެގެންތޯ؟ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ މައިނާރަކީ ފަތުރުވެރިކަމޭ ބުނާއިރު، މި ފަތުރުވެރިކަން ކުރަން ދިވެހިންގެ ރަށްތައް މިލްކުކޮށްގެން ތިއްބެވި ބޭފުޅުންނަށް ލައްކަ ބައިވަރު ޑޮލަރު ލިބިފަ ހުންނާނެ. ބިލިއަން ޑޮލަރުން ރާއްޖޭގެ ބައެއް ރިސޯޓްތަކުގެ އޯނަރުންގެ މާލިއްޔަތު މުއްސަނދިވެފައިވަނީ ގައިމު ލައްކަ ބައިވަރު ލިބިގެން. އޭޝިއާ ބައްރާ މުޅި ދުނިޔޭގެ އެންމެ ބޮޑެތި މުއްސަނދިންގެ ލިސްޓުގަވެސް ދިވެހިރާއްޖޭގެ ރަންބިސްއަޅާ ކުކުޅު ވެރިކޮށްގެން ތިބި ރިސޯޓްތަކުގެ އޯނަރުން ހިމެނޭ. ކޮވިޑް-19ގެ ދަތި ހާލަތަށް ބަލާލަމާ ހިނގާ. އެންމެ ފުރަތަމަ ކޮވިޑްގެ ކޭސްތައް ފެނިގެން ދިޔައީ ވެސް ރިސޯޓްތަކުން. އެއާއެކު މާޗް މަހުގެ ތެރޭގަ ރިސޯޓްތައް ބަންދުކުރަން ޖެހުނުއިރު، ރާއްޖޭގެ އިޤްތިޞާދު އިނދަޖެހިގެން ދިޔަ. އެންމެ ދާއިރާއެއް ކުރިއަރުވާ މަންފާ ހޯދުމަށް ކުރި މަސައްކަތުގެ ހިތި އަރުގާލި. އެންމެ ފަހުން ކޮވިޑް-19ގެ ކަންކަން ހަމަޔަކަށް ނޭޅެނީސް ވެސް ރިސޯޓްތައް ހުޅުވާ ހިދުމަތް ދެމުން އަންނައިރު، އެ ތަންތަނުގެ ވެރިން ދުވަހެއް ދުވަހަކަށް މިވަނީ މުއްސަނދި. ކޮވިޑާއެކު ރައްޔިތުން ބިކަވެ މަގުމަތިވެގެން މިދާ ދަނޑިވަޅަކީ ވެސް ރިސޯޓްތަކުގެ ވެރިންނަށް މާބޮޑު ދައްޗެއް ކުރިމަތިވެގެންދާ ވަގުތެއް ނޫން. އެ ދަނޑިވަޅުގަ ވެސް ރިސޯޓްތަކުގެ ކުލީގެ ގޮތުގަ ދައްކަން ޖެހޭ ފައިސާ ވެސް ފަސްކުރެވި، އެތައް ލުޔެއް މިބުނާ މީހުންނަށް ލިބިގެން ދިޔަ. އަނެއްކޮޅުން ކޮވިޑް-19ގެ ކަންކަން ލައްވާލުމުގެ ކުރިން ވެސް ރިސޯޓްތައް މަހުޖަނުންނަށް ކުއްޔަށް ދެވިގެންވި ފައިދާއެއް ނުފެނުން. ރިސޯޓްތައް ކައިރި އޮންނަ މަދު ރަށެއް ނޫނީ ތަރައްގީއެއް ވެސް ނުވޭ. މިހެންކަމުން އެތަން ބައެއްގެ ނުރުހުން މި މީހުންނާ ގުޅިގެން އަބަދުވެސް ހުރޭ. ރިސޯޓްތައް ވިއްކައިގެން އޭގެން ރައްޔިތުންގެ ޖީބަށް ފައިސާއެއް ނުވަންނަތާ، މިފަދަ ދަތި ދަނޑިވަޅެއްގަ ވެސް އެމީހުން އަމިއްލައަށް އިސްނަގައިގެން އެހީގެ އަތެއް ދިއްކޮށްލަން ނުނިކުތުމަކީ ކަންބޮޑުވާން ޖެހޭ ކަމެއް. އަހަރެންގެ ނަޒަރުގަ ރާއްޖޭގަ 100އަށްވުރެ ގިނަ ރިސޯޓް ހިންގަމުން އަންނައިރު، މި ތަންތަނުން ރާއްޖެއަށް ވެކްސިން ހޯދުމަށް އެހީތެރިވާން ޖެހޭ.